সাহারাত মইধ্যে যাইবাল্লাই, খবরদার এডে যাইয়েরে ভিডিও মোবাইলত আঁসি আঁসি কল ন গরিবা, এডে যাইয়েরে মিছা হতা ন হইবা, উজুর সুজুর ন গরিবা, দুঁরা-দুঁরি ন গরিবা। তো কেন গরিবা? বাবুস সালামদি যেঁত্তে ঢুকিবা, এমন ভাবে ঢুকিবা দে, এমন ভাবে চলাফিরা গরিবা দে, উগ্গুয়া গাছ যেভাবে থিয়াই থাহে, ফাত্তর যেভাবে মানুষে লাইল্লে লড়ে, এইল্লে আদবর সহিত রওজায়ে আতহারত মইধ্যে চলাফিরা গরিবা। এডে যাইয়েরে এনে ভিডিও কল দি, আমি এখন রওজায়ে পাকে আসছি রসুলকে সালাম দেওয়ার জন্য, সবাই দেখেন। ইন গইত্তো গেইছে না এডে? বেয়াদব। তুই জাগা ইয়ানর মর্ম বুইজ্জস না? তুই গেইয়স টিঁয়া হামাইবাল্লাই, টিঁয়া হামাত থাক, এডে ন যাইস ইন গরা ফইল্লে। জাগা ইয়ানর দাম জানস না? রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে আতহারত উজুররে চাবি ধরিয়ে দে মেডি ইনর দাম হদ্দুর হইত ফারস না? আল্লাহর আরশে আজিমত্তুন বারা বেশি হয়। পাকিজাতর আজ আরশে বরি জান্নাতে ফেরদৌস, পাকিজাতর আজ আরশে বরি জান্নাতে ফেরদৌস, আরামগাহে পাকে রসুলে আরবি হ্যায়, আরামগাহে পাকে রসুলে আরবি হ্যায়, আয়ে জায়েরে বাইতে নববী ইয়াদ রহে ইয়ে, বে-জাবেতা ইহা জুনবিশে লব বে-আদবি হ্যায়। আহিস্তা কদম, নিচি নেগাহ, পস্ত হু আওয়াজ, খাবিদা ওয়াহা রুহে রসুলে আরবি হ্যায়, খাবিদা ওয়াহা রুহে রসুলে আরবি হ্যায়। জাগা ইয়ানর দাম যারা বুইজ্জে, বাবুস সালামদি ঢুকিলে দেহা যায় দে, এমন আশেকে রসুল অল দেহা গিয়ে দে, ইতারা আঁডের দে, একজনর ভিতরে জান আছে ফান ন লাগের, মুর্দার মতো আঁডের দে, নবীর আজমতর সামনে সব কিছু বিলীন গরি দিয়ে। সুবহানাল্লাহ। ইমামে মালেক রহমতুল্লাহি আলাইহি মদিনা শরীফর এরিয়াত্তুন বাইরে ন যায়। সারি দলে দঅদ্দে, হুজুর, এক্কা গরি আইয়ো না মদিনা, মক্কা শরীফ আইয়ো না। অনরে এক্কা দঅত হাবাইতে মনে হঅদ্দে। ইমামে মালেকে কি হঅর, না, না, আঁই ন যাইয়ুম। কিয়া? হঅদ্দে আঁই আজম গরি, প্রতিজ্ঞা গরি আইস্যি দে, আঁর মঅত্তান নবীর শহরত অইবো, মদিনাতুল মুনাওয়ারাত আমার মৃত্যু অইবো। আঁই যদি এই মুহূর্তে তোঁয়ার এডে যাইগই, আতিক্কা যদি এডে মঅত অই যাগই, তইলে আঁর মঅত্তান নবীর শহর মদিনা শরীফ তো আর ন অইবো। এতাল্লাই মদিনাতুল মুনাওয়ারার এরিয়ার বাইরে ইমাম মালেকে ন যায়। এরিয়ার বাইরে ন যায়। ঠেঙত স্যান্ডেলও ন দে বলে। চাইয়ো, ইয়া আশেক কারে হয় দে। আশেক কাকে বলে? এমন গরম, বালু নতুন অইন্যান গরম, যারা সৌদি আরব গেইয়্যন অনরা হইত ফারো। এন গরম দে। সারি দলে হঅদ্দে, হুজুর, এইল্লা গরমর মইধ্যে অনে জুতা কা ঠেঙত ন দঅন? অনত্তুন হষ্ট ন অর নে? ইমামে মালেক রহমতুল্লাহি আলাইহি ইবা হত বড় আশেক চঅইয়া। ইবা হঅদ্দে, ওয়া যেই শহরত মইধ্যে আমার নবীর কদম ফরিগিয়ে, এডে জুতা ঠেঙত দি আঁডন বেয়াদবি ন অইবো না? এডে বেয়াদবি ন অইবো না, জুতা ঠেঙত দি আঁডন, জুতো তো ঠেঙত ন দে। মদিনাতুল মুনাওয়ারার এরিয়ার বাইরেও ন যার। আতিক্কের দিন রাতিয়া খাবত দেইক্যে দে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইমাম মালেক রহমতুল্লাহি আলাইহি স্বপ্নর মইধ্যে যেঁত্তে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেইক্যে, তো হুজুরত্তু ফুছার লর, হুজুর, আঁই আর হতদিন বাইচ্চুম দুনিয়াত? কিয়া? যদি আঁই ইয়ান জানিত ফারি, যদি আর 2-1 বছর থাইলে, তইলে আঁই ইয়ার ভিতরে বার মিক্কাত্তু যাইয়েরে এক্কা বেড়াই আইত ফাইজ্জুম। স্বপ্নর মইধ্যে আল্লাহর পয়গম্বরত্তুন ইমামে মালেকে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই দুনিয়ার মইধ্যে আর হতদিন বাইচ্চুম? আল্লাহর পয়গম্বরে এভাবে ফাঁচ্চো আঙ্গুল দেহাই, হবো, ফাঁচ্চো আঙ্গুল দেহাই এনগরি। এদ্দুরত ঘুম ভাঁগি গিয়ে। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি ঢাকার মেহমান, জামিয়া দারুল আরকাম আল ইসলামিয়ার সম্মানিত মুহাদ্দিস, মুহিব্বে মুহতারাম, ওয়াজিবুল এহতারাম হযরত মাওলানা গাজী সানাউল্লাহ রহমানী সাহেব জিদা মাজদুহু গুরুত্বপূর্ণ বয়ান গরিগি। এবং এর ফরে আঁর ভাই অনরার ফটিকছড়ির এই কৃতি সন্তান, নবজাগরণ শিল্পী গোষ্ঠীর প্রতিষ্ঠাতা পরিচালক মাওলানা আলমগীর বিন কবির অপসংস্কৃতির মোকাবেলায় ইসলামী সাংস্কৃতিক অঙ্গনে যার অনেক অবদান, সঙ্গীতর মাধ্যমে ঘুমন্ত মানুষ অলর বিবেকরে জাগ্রত গরিগি। ইনও এক প্রকারর ওয়াজর মতন। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে নিজ নিজ অবস্থানত্তুন সমস্ত বাতেল অলর মোকাবেলা গরিবার তৌফিক দান গরুক। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর উগ্গা আয়াত শরীফ বরকতর উদ্দেশ্যে তেলাওয়াত গরিগি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিগি। মাহফিল এন্তেজামিয়া কমিটির পক্ষত্তুন উগ্গা বিষয়বস্তু নির্ধারণ গরি দিয়ে, সেই বিষয়রে সামনে রাহি এখলাসর সহিত আঁর মতো অযোগ্য নগণ্য বেএলম বেআমলর নাপাক জবানদি এমন কিছু হতা আল্লায় বাইর গরি দোক, যিন হইয়া ফুনইয়া উভয় ফার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। পৃথিবীত যুগে যুগে আল্লাহ পাক রব্বুল আলামিন যত মানুষ দুনিয়ার মধ্যে ফাটাইয়ে, আঁরা অইলাম দে সর্বশেষ মানুষ, শেষ উম্মত। আঁরার ফরে নতুন আর হনো উম্মতর আগমনও ন অইবো, নবীর আগমনও। আঁরার নবী দুনিয়াত আগমন গরনর সাথে সাথে নবুয়তর দরজা খুইল্যে দে নে বন্ধ অইয়ে দে? বন্ধ। নবী দুনিয়াত্তুন এন্তেকাল অনর সাথে সাথে সাহাবিয়তর দরজা বন্ধ। আঁরার নবী দুনিয়াত আগমন অনর সাথে সাথে নবুয়তর দরজা বন্ধ। নবী দুনিয়াত্তুন এন্তেকাল অনর সাথে সাথে সাহাবিয়তর দরজা। সেই হিসাবে আঁরা অইলাম দে সর্বশেষ নবী, শেষ উম্মত, আঁরার নবী অইয়ে দে সর্বশেষ নবী। রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। পৃথিবীত যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুলগণরে ফাটাইয়ে দে নির্দিষ্ট হনো জাতির লাই, গোষ্ঠীর লাই। কিন্তু আঁরার নবীর আগমন নির্দিষ্ট হনো জাতি গোষ্ঠীর লাই নয়, বরং আল্লাহ পাক রব্বুল আলামিনর রুবুবিয়তর যেই স্থান, যেই প্রশস্ত জাগা, আঁরার নবীর নবুয়তর সেই প্রশস্ত জাগা। কুল কায়নাতর নবী। আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদত নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নির্দেশ দিয়েরে হদ্দে, নবী অনে মানুষ অলরে এই সংবাদ জানাই দন, এই হতা হই দন কি, إن كنتم تحبون الله, তোঁয়ারা যদি আল্লাহর মুহাব্বত, আল্লাহর ভালোবাসা অর্জন গইত্তো চ, فاتبعوني। নবী, অনে হই দন, আল্লাহর ভালোবাসা, আল্লাহর মুহাব্বত যদি ফাইতো চাই, তইলে অনে নবীর অনুসরণ, অনুকরণ গরিবল্লাই তারারে নির্দেশ দন। লাভ কি অইবো? يحببكم الله। অনর অনুসরণ অনুকরণ যদি ফা যায়, স্বয়ং আল্লায় তারারে মহব্বত গরিবো। তইলে নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অনুসরণ যদি হনিকিয়ে গরে, ইবারে আল্লায়ও মহব্বত গরে, নবীয়েও মহব্বত গরে। ইবায় আল্লার ভালোবাসাও ফাইবো, নবীর ভালোবাসাও ফাইবো। এতাল্লাই নবীর ভালোবাসা, হুব্বে রসুল, নবীর মহব্বত যিয়ান আছে, ইয়ান পরিপূর্ণ ইমানদারর লক্ষণ। হনো উগ্গা মানুষ যদি এন হয়, আঁই ইমানদার, তবে নবীরে ভালা ন বাসি, হদে ইবার দাবির মইধ্যে মিথ্যুক। কিয়া? হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর মতো একজন বিখ্যাত সাহাবী রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই অনরে মহব্বত গরি, পৃথিবীর সব কিছুর চাইতেও বেশি মহব্বত গরি, إلا من نفسي, কিন্তু আঁর জানত্তুন বেশি মহব্বত ন গরি। আল্লার পয়গম্বরে ফরমাদ্দে, উমর, তুঁই এহনো ফইজ্জন্ত পরিপূর্ণ ইমানদার অইত ন ফারো। হযরত উমর হতক্ষণ চিন্তা গইল্লো। কিছুক্ষণ পরে উমরর অবস্থা পরিবর্তন অইয়ে। হযরত উমরে আবার ডাক মারের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এই মুহূর্তে আঁই ঘোষণা দিলাম, আঁই উমর আঁর জানত্তুনও বারা বেশি অনরে মহব্বত গরি। আল্লার পয়গম্বরে বয়ান ফরমার, الآن يا عمر। উমর, ঠিক আছে, এহন তুঁই ইমানর মইধ্যে পূর্ণতা অর্জন গইল্লা, তোঁয়ার ইমান পরিপূর্ণ অইয়ে। সুবহানাল্লাহ। তইলে নবীর মহব্বত, নবীর ভালোবাসা, ইয়ান পরিপূর্ণ ইমানদারর লাই, ইমানদারর মইধ্যে ইমানদার, পরিপূর্ণ ইমানদার অইবল্লাই নবীর ভালোবাসা শর্ত। হ্যাঁ, নবীর মহব্বত শর্ত। আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. আল্লার পয়গম্বর বয়ান ফরমার, لا يؤمن أحدكم, অতক্ষণ ফইজ্জন্ত তোঁয়ারা পরিপূর্ণ ইমানদার অইত ন ফারিবা, যেতক্ষণ ফইজ্জন্ত আমি নবীর মহব্বত তোঁয়ারার অন্তরর মইধ্যে তোঁয়ারার মা-বাফত্তুন, সন্তান-সন্ততিত্তুন, নেতা-নেত্রীত্তুন, ব্যবসা-বাণিজ্য, রাজনৈতিক পরিচিতি, এমনকি সমগ্র পৃথিবীর চাইতেও আমি নবীর মহব্বত যতক্ষণ ফইজ্জন্ত অন্তরত বেশি ন তাহিবো, لا يؤمن، لا يؤمن، ততক্ষণ পর্যন্ত পরিপূর্ণ ইমানদার হওয়া যাবে না। তাহলে কি বুঝা গেল বাপ? নবীর প্রেম, নবীর ভালোবাসা, ইয়ান ইমানদারর ইমানরে পরিপূর্ণ গরে। সুবহানাল্লাহ। এহন নবীর ভালোবাসা হাত্তু আছে, হাত্তু নাই, ইয়ানর প্রমাণ কি? এডে লেই দিলে যাইবো নি? অমল ঘোষ উগ্গার নাম লইয়েরে যদি উঅরদি বিশ্ব আশেকে রসুল দিলে, আশেকে রসুল অইত ফারিবো না? তে এহন নবীর ভালোবাসা ইয়ানর প্রমাণ কি? হাত্তুন আছে, হাত্তুন নাই, বুইজ্জুম কেনে? ইন লই বেশি মারামারি চলের হুজুর, কেন গরি, আঁরা সাধারণ মানুষ হডে যাইয়ুম? আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, ও আঁর মহব্বত লইয়েরে তোঁয়ারা মারামারি ন দিবা। এই যে জাগা জমিন লই মারামারি দিলে হা যায়। ইতে জাগা ফাইবার লাই গরে। যে নবীর মহব্বত গরইন্যার সংখ্যা যদি বাড়িলে আঁর হনো ক্ষতি আছে না? ন মাতর। তো নবীর মহব্বত গরইন্যার সংখ্যা বাড়িলে যদি ক্ষতি ন থাকে, তো আঁই কে চুন চুন নবীর দুশমন ডাইয়েরে আরেকজনরে ঘায়েল গইত্তাম, হনো হাম্মান আছে না? হাত্তুন আছে, হাত্তুন নাই, ইল্লো হইজ্জা ন গরি কি আল্লাহর ওয়াস্তে। ই রসুলে 1500 বছর আগে হই গিয়ে, মান আহাব্বা সুন্নাতি, যারা যারা মহব্বত সহকারে আমি নবীর সুন্নতরে পালন গরে, ফাকাদ আহাব্বানি। স্লোগান দিয়া ফইত্তো নয়, গেট গরা ফইত্তো নয়, উপাধি দিয়া ফইত্তো নয়। আমি নবী ঘোষণা দিলাম, ফাকাদ আহাব্বানি, ওই ব্যক্তি যিবাই আমি নবীর সুন্নতরে লালন গরে, ইবা আমি নবীরে মহব্বত গরে। যিবাই নবীর সুন্নত মানে, ইবাই নবীরে মহব্বত গরে। নবীর মহব্বত থাইলে ইবাত্তুন নবীর শহরর প্রতিও মহব্বত থাকে। নবীর শহর কি? ন মাতর। মদিনাতুল মুনাওয়ারা। যিবার দিলর ভিতর নবীর মহব্বত থাইবো, ইবাত্তুন নবীর শহর মদিনাতুল মুনাওয়ারার মহব্বত থাইবো। যেমন আঁরা বেগ্গুনর আকাবির, আঁরা বেগ্গুনর মুরব্বি, ফকিহুল হিন্দ, ইমামে রব্বানি, আবু হানিফায়ে সানি, মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই, অনারার বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইর পীর সাব। বড় মৌলানা সাব হুজুরর বাড়ি এডে না? মৌলানা জমিরুদ্দিন সাব, যিবার নামে পটিয়া মাদ্রাসা জমিরি অইয়ে, ইবা রশিদ আহমদ গঙ্গুহির খলিফা। রশিদ আহমদ গঙ্গুহি ইবা হন? ইবা আল্লাহর পয়গাম্বরর সচ্চা একজন আশেকে রসুল। সুবহানাল্লাহ। কেমন আশেক? আঁই তো ভাই এমন আশেক, গুস্সা ন অইয়ো ভাই, আঁই অনরে গেইল দিদ্দে নয়, ঠেস মারিদ্দে নয়, ওয়াল্লাহি, আঁই বড় মহব্বত গরি হইয়ুম, আঁই তো এমন আশেক। দিনর 9টা বাজে নবীর আগমনর মিছিল গরি বিরিয়ানির প্যাকেট লই নবীর নামর স্টিকার ইয়ান ডাস্টবিনত ফেলাই দিদ্দে এইল্লা আশেক আঁই। আর যারে গেইল দির রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাই, ইবা হত বড় আশেক চঅ। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইর একজন খাদেম, একজন ভক্ত মদিনাতুল মুনাওয়ারাত্তুন আনিয়েরে হদুন খেজুর দিয়ে হুজুররে, দিবার সতি হদ্দে, হুজুর, উন আঁই মদিনা শরীফত্তুন আইন্নি দে অনল্লাই। খেজুরগুন দিবার সতি কি হইয়ে দে, আঁই হত্তুন আইন্নি দে? মদিনা শরীফ। শুধু এদ্দুর হইয়ে দে, আর কিছু ন হয়। মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাই খেজুরুন হার আস্তে আস্তে, হাইয়েরে খেজুরর দানা যুন আছে উন ন ফেলার হনিমিক্কে, বালুশর তলে জমা গরের। মেডিত ন ফেলার। আশেক হারে হয় দে? میان عاشق معشوق رمزیست که رهنمون کاتبی را هم خبر نیست. রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই মদিনাতুল মুনাওয়ারাত্তুন আইন্নে দে খেজুরুন হাইয়েরে বিচি ইবা মেডিত ন ফেলার। বিচি দানা যুন আছে খেজুরর দানা উন বেগ্গুন বালুশর তলে জমা গরের। যেঁত্তে খেজুর বেগ্গুন হা শেষ অইয়ে, হাদেমরে ডাহিয়েরে হদ্দে, দানা উন বেগ্গুন লইয়েরে ফোয়াত দিবি। ফোয়ানর ফরে উন ফিষিয়েরে উগ্গুয়া শিশরিত ভরিয়েরে আঁর লাই আনিবি। হাদেমে মনে গইজ্জে দে হনো ওষুধ টষুধ বানাইবো, খেজুরর বিচির হনো ওষুধ টষুধ বানাইবো। হুজুরে যেন হইয়ে, ওই খেজুরর দানা উন ফোয়াত দি উনরে ফিষি উগ্গুয়া শিশরিত ভরি আনিয়েরে দিয়ে মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই। দঅনর ফরে ইবা বলে এত্তুন লইয়েরে চোগর মইধ্যে সুরমা হিসাবে ব্যবহার গরে। খেজুরর বিচি। হাদেমে হদ্দে, কিরে? তুই ফল অই গিয়ে না হনো? দুনিয়াত সুরমার অভাব অইয়ে দে না? হাদেমে হদ্দে, হুজুর, অনর লক্ষ লক্ষ মুরিদান, লক্ষ লক্ষ শাগিরিদ, ছাত্র, ভক্ত, অনে এহন জুবান খুলিলে সুরমার ফাআরত্তু অনরে আনি দিবো। খেজুরর বিচি হদুন কিয়ল্লাই ফিঁছিয়েরে চোগত সুরমা ব্যবহার গরর? রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি জোয়াব দের, অদুন যে হনো জাগার খেজুর নয়, উন অইয়্যে দে আঁই মহব্বত গরি দে আমার নবীর শহরর খেজুর। উন যদি আঁই হাইয়েরে দানা যদি মেডিত ফেলাই, মানুষে যদি ঠেঙে উরে দে, নবীর শহরর বেইজ্জতি ন অইবো না? এতাল্লাই আঁই দানা উনরে চোগত সুরমা বানাই ব্যবহার গরি দে। সুবহানাল্লাহ। মুহাব্বত হয় দে ইনরে না। ইমামে মালেক রহমতুল্লাহি আলাইহি মদিনা শরীফর এরিয়াত্তুন বাইরে ন যার। ইয়ান মদিনা শরীফ যাইবল্লা রাজি অইতো ন অর, আঁই আশেকে রসুল। ইয়া, হদ্দিন বেগ্গিন ওয়াবি অলে দহল গরি ফেলি। মদিনার হেরম, মক্কার হেরম, ইন বেগ্গিন যদি ওয়াবি অলে দহল গরি ফেলে, এডে বই থাইত ফারিবি দে আজীবন? দজ্জনিয়া মরা চোখ কাডি মরগই, তওবা গরগই। এডে বই থাইত ফারিবি, হনো হাজ অইতো ন। জাগা ইনর পাওয়ার আছে। এতল্লা এহনো ফইজ্জন্ত রওজায়ে আতহারত মইধ্যে হনিক্কা গেলে ইবাত্তুন ওইভাবে চলাচল গরা ফরিবো, নবীর জীবিত অবস্থায় যেইল্লা নবীর সামনে চলাচল গরা ফরিবো। ইয়ত্তুন আরো উগ্গা আকিদা স্পষ্ট গরিল, আঁরার সমস্ত দেওবন্দি আকিদার যত উলামায়ে কেরাম আছে, তুলাবায়ে এজাম আছে, আঁরা বেগ্গুনর আকিদা অইয়্যে দে, আঁরার নবী হায়াতুন নবী, আঁরার নবী জিন্দা নবী। মানুষরে ভুল মেসেজ ন দিও। হদ্দে ইতারা বেগ্গিন গইল্লে কি অইবো? নবীরে তো মরা হইয়্যে, হনে হইয়্যে তো মরা? তা হঅ, আঁরার নবী রওজায়ে আতহারত জীবিত নাকি মৃত? বেগ্গুনে কেন হইলা? এডে ওয়াবি আছে না হনো? আঁরার নবী রওজায়ে আতহারত মইধ্যে, রওজায়ে পাকত মইধ্যে জীবিত না মৃত? কেনে বুঝিলাম জীবিত দে? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من زار عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মত, হনিক্কা যদি টিঁয়া হরচ গরি, সময় হরচ গরি, ফইসা হরচ গরি, 6 ঘন্টা বিমানত চড়ি, আমি নবীর রওজায়ে পাকর সামনে আইতে আইয়েরে, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া রাহমাতাল লিল আলামিন, আসসালাতু আসসালামু আলাইকা ইয়া শাফিআল মুজনিবিন। হনিক্কা যদি আইয়েরে আমার রওজায়ে পাকর সামনে থিয়াই সালাতু সালাম পেশ গরো, সামিতুহু, আমি নবী স্বয়ং নিজর হানে ওই উম্মতর সালাম ফুনিয়েরে জোয়াব পেশ গরি। সুবহানাল্লাহ। আঁরার নবী স্বয়ং নিজর হানে শুনে। তো হতা এডে ফইল্লে, ওয়ামান সাল্লা আলাইয়া নাইয়ান উবলিগতুহু। সুয়াবিলত বইয়েরে, সুরহাট বাজারত বইয়েরে যদি আমার হনো উম্মত দরুদ শরীফ ফরিয়ে দে অয়, ইবার নাম সহ, বাফর নাম সহ, জাগার নাম সহ, ফেরেশতা অলে লিস্ট গরি প্রতি সোমবার এবং বৃহস্পতিবারে রওজায়ে পাকত মইধ্যে যাইয়েরে উম্মতর লিস্টি নবীর হাতত জমা দিবো। তবে খবরদার, নবীরে সালাম দিবল্লাই, নবীরে সালাম দিবল্লাই অনে যাইয়েরে সালাম দঅন, ইবা বেশি আদব নবীরে এডে লইয়া আইয়েরে সালাম দঅনত্তুন বারা। হতা ন বুঝে? হতা ইয়ান ফেঁজিয়া। বেগ্গিন আঁরাতে হইতে চাতে, হয়তো বাজিলে মলই বাজক, হ্যাঁ, হয়তো না। উগ্গুয়া অইয়্যে দে আঁই নবীরে সালাম দিয়ুম, সালাতু সালাম পেশ গরিয়ুম, নিজে হষ্ট গরি নবীর হাঁছে যাই, আঁর সালাম লইবল্লাই নবীরে এডে লই আইস্যুম। হন্না আদব বেশি অইবো হঅ চাই? নিজে যাইয়েরে দিলে ন অইবো না? ইয়ান তো গুরা ফোয়ার মুখদিয়ো বাইর অর। এদিক্কিন সার্টিফিকেট লই হতা আনকা ন বুঝিলা ভাই, মাইনষরে কিয়ল্লাই সাধারণ ভুলর মইধ্যে রাহি দিলা, এতদিন ফইয্যন্ত কিয়ল্লাই ভুল বুঝাইলা? আঁরা তো জিন্দেগিত নবীরে মরা ন হই, আঁরার নবী হায়াতুন নবী, আঁরার নবী জিন্দা নবী, আঁরার নবী রওজায়ে পাকর মইধ্যে এখনো জীবদ্দশায় আছে। জীবদ্দশায় আছে দে ইয়ে তো আঁরা কি হইদ্দে, যারারে আল্লায় তৌফিক দান গরিগিয়ে, আল্লার পয়গম্বরর রওজায়ে আতহারত মইধ্যে যাইবল্লাই, খবরদার এডে যাইয়েরে ভিডিও মোবাইলত আঁসি আঁসি কল ন গরিবা, এডে যাইয়েরে মিছা হতা ন হইবা, উজুর সুজুর ন গরিবা, দুঁরা দুঁরি ন গরিবা। তো কেন গরিবা? বাবুস সালামদি যেঁত্তে ঢুকিবা, এমন ভাবে ঢুকিবা দে, এমন ভাবে চলাফিরা গরিবা দে, উগ্গুয়া গাছ যেভাবে থিয়াই থাহে, ফাত্তর যেভাবে মানুষে লাইল্লে লড়ে, এইল্লে আদবর সহিত রওজায়ে আতহারত মইধ্যে চলাফিরা গরিবা। এডে যাইয়েরে এনে ভিডিও কল দি, আমি এখন রওজায়ে পাকে আসছি রসুলকে সালাম দেওয়ার জন্য, সবাই দেখেন। ইন গইত্তো গেইয়্যে না এডে? বেয়াদব। তুই জাগা ইয়ানর মর্ম বুইজ্জস না? তুই গেইয়্যস টিঁয়া হামাইবল্লা, টিঁয়া হামাত থাক, এডে ন যাইস ইন গরা ফইল্লে। জাগা ইয়ানর দাম জানস না? রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে আতহারত উজুররে চাবি ধরিগিয়ে দে মেডি ইনর দাম হদ্দুন হইত ফারস না? আল্লার আরশে আজিমত্তুন বারা বেশি হঅর। পাকিজাতর আজ আরশে বরি জান্নাতে ফেরদৌস, পাকিজাতর আজ আরশে বরি জান্নাতে ফেরদৌস, আরামগাহে পাকে রসুলে আরবি হ্যায়, আরামগাহে পাকে রসুলে আরবি হ্যায়। আই জায়েরে বাইতে নববী ইয়াদর হ্যায় ইয়ে, বেজাবেতায়া জুম্বিশে লব বেআদবি হ্যায়। আহিস্তা কদম, নিচি নেগাহ, পস্ত হু আওয়াজ, খাবিদা ওয়াহা রুহে রসুলে আরবি হ্যায়, খাবিদা ওয়াহা রুহে রসুলে আরবি হ্যায়। জাগা ইয়ানর দাম যারা বুইজ্জে, বাবুস সালামদি ঢুকিলে দেহা যায় দে, এমন আশেকে রসুল অল দেহা গিয়ে দে, ইতারা আঁডের দে, একজনর ভিতরে জান আছে ফান ন লাগের, মুর্দার মতো আঁডের দে, নবীর আজমতর সামনে সব কিছু বিলীন গরি দিয়ে। সুবহানাল্লাহ। ইমামে মালেক রহমতুল্লাহি আলাইহি মদিনা শরীফর এরিয়াত্তুন বাইরে ন যায়। শাগরিদ অলে ডরদে, হুজুর, এক্কা গরি আইয়ো না মদিনা, মক্কা শরীফ আইয়ো না। অনরে এক্কা দঅত হাবাইতে মনে হঅদ্দে। ইমামে মালেকে কি হঅর, না, না, আঁই ন যাইয়ুম। কিয়া? হঅদ্দে আঁই আজম গরি, প্রতিজ্ঞা গরি আইস্যি দে, আঁর মঅত্তান নবীর শহরত অইবো, মদিনাতুল মুনাওয়ারাত আমার মৃত্যু অইবো। আঁই যদি এই মুহূর্তে তোঁয়ার এডে যাইগই, আতিক্কা যদি এডে মঅত অই যাগই, তইলে আঁর মঅত্তান নবীর শহর মদিনা শরীফ তো আর ন অইবো। এতাল্লাই মদিনাতুল মুনাওয়ারার এরিয়ার বাইরে ইমাম মালেকে ন যায়। এরিয়ার বাইরে ন যায়। ঠেঙত স্যান্ডেলও ন দে বলে। চাইয়ো ইয়া আশেক কারে হয় দে। আশেক কাকে বলে? এমন গরম, বালু নু অইন্নান গরম, যারা সৌদি আরব গেইয়্যন অনরা হইত ফারন। এন গরম দে। শাগরিদ অলে হঅদ্দে, হুজুর, এইল্লা গরমর মইধ্যে অনে জুতা কা ঠেঙত ন দঅন? অনত্তুন হষ্ট ন অর নে? ইমামে মালেক রহমতুল্লাহি আলাইহি ইবা হত বড় আশেক চঅইয়া। ইবা হঅদ্দে, ওয়া যেই শহরত মইধ্যে আমার নবীর কদম ফরিগিয়ে, এডে জুতা ঠেঙত দি আঁডন বেয়াদবি ন অইবো না? এডে বেয়াদবি ন অইবো না, জুতা ঠেঙত দি আঁডন, জুতো তো ঠেঙত ন দে। মদিনাতুল মুনাওয়ারার এরিয়ার বাইরেও ন যার। আতিক্কের দিন রাতিয়া খাবত দেইক্কে দে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইমাম মালেক রহমতুল্লাহি আলাইহি স্বপ্নর মইধ্যে যেত্তে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেইক্যে, তো হুজুরত্তু ফুছার লর, হুজুর, আঁই আর হতদিন বাইচ্চুম দুনিয়াত? কিয়া? যদি আঁই ইয়ান জানিত ফারি, যদি আর 2-1 বছর থাইলে, তইলে আঁই ইয়ার ভিতরে বার মিক্কাত্তু যাইয়েরে এক্কা বেড়াই আইত ফাইজ্জুম। স্বপ্নর মইধ্যে আল্লার পয়গাম্বরত্তুন ইমামে মালেকে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই দুনিয়ার মইধ্যে আর হতদিন বাইচ্চুম? আল্লার পয়গাম্বরে এভাবে ফাঁচ্চো আঙ্গুল দেহাই, হবো, ফাঁচ্চো আঙ্গুল দেহাই এনগরি। এদ্দুরত ঘুম ভাঁঙি গিয়ে। এহন ইবার তো আরো টেনশন ধরি গিয়ে। ফাঁচ্চো আঙ্গুল দেহাইয়ে দে মানে হনো 5 মিনিট নি? কলমা টলমা ফরি রেডি অইয়ে। 5 মিনিট যেত্তে গেইয়ই, তইলে 5 মিনিট ন, 5 ঘন্টা অইতো না। কিয়ল্লাই রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেত্তে ফুছার লইয়ে হুজুরত্তুন, হুজুরে হইয়ে দে, ইমাম মালেকে হদ্দে আঁই আর হতদিন বাইচ্চুম, হুজুরে হতদিন তাইন নির্দিষ্ট ন গরে, শুধু ফাঁচ্চো আঙ্গুল দেহাইয়ে। এহন ফাঁচ্চো আঙ্গুল মানে কি? 5 মিনিট অইত ফারে, 5 ঘন্টা অইত ফারে, 5 দিন অইত ফারে, 5 সাপ্তা অইত ফারে, 5 বছর অইত ফারে, 5 মাস অইত ফারে। ইমামে মালেক রহমতুল্লাহ আলাইহিত্তুন টেনশন আরো বাড়ি গিয়ই। 5 মিনিট যনর ফরে হদ্দে 5 ঘন্টা ফান লার, 5 ঘন্টা যনর ফরে যেত্তে নাকি অদে অদে আছে, তইলে আরো কিছুদিন বাইচ্চুম ফান লার, 5 দিন অইত ফারে। স্বপ্ন ইয়ানর ব্যাখ্যাল্লাই ফাটাইয়ে দে ইমাম ইবনে সিরিন, রইসুল মুআব্বিরিন, সেই যুগর সবচেয়ে বড় স্বপ্ন ব্যাখ্যাদাতা ইমাম ইবনে সিরিনর হাঁছে। কিন্তু আবার ফাটাইয়ে দে আঁসা, ফাটাইয়ে দে হাদেমরে। হইয়ে দে, আঁই দেইক্যি বুলি নাম ন হইস। এই অইয়া, আঁরার মুরুব্বি অলে, আঁরার আকাবের অলে, আঁরার বড় অলে, হনো এক্কান হাম গরি, ইয়ান এত অ্যাডভার্টাইজ ন গরে। আঁরাত্তুন ইয়া হামত্তুন বারা অ্যাডভার্টাইজ বেশি। এতল্লা হনো হাম ন। আঁর নাম্মান ঘোষণা গইল্লে তো ন দেইলে। হদিক্কিন যে টাইটেল দিয়ে। মাইনষে দুঁরি দুঁরি আই চাইয়েরে মনে গরিবো দে কিরে, এত বড় মানুষ হদ্দে ইবা এইল্লা লেডা অইত ফারে দে নি। হাইয়া দিয়া ফরে দে হারে? আঁরারে। ভিতরে যেত্তে কিছু নাই, এবার মাইনষরে ফুনার দে। সারা বাংলার আলু ছিট্টে, বেইয়ুন ফাইট্টে, কেং হত কিছু হর। হনো প্রয়োজন নাই ভাই, হনো প্রয়োজন নাই। মৌলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাই ফুরা জিন্দেগি ভর আল্লার হাঁছে হাইন্দে দে, ও পরওয়ারদেগারে আলম, আঁত্তুন বড় মৌলানা কুয়ালা ন ফরের, অনর হানফুরা উগ্গুয়া গোলাম হিসাবে আঁরে কবুল গরন। बुज़ुर्गी की नहीं हमको ज़रूरत, बुज़ुर्गी की नहीं हमको ज़रूरत, ग़ुलाम अपना बना हमको ख़ुदाया। बुज़ुर्गी नफ़्स की ख़्वाहिश है अफ़सूस, तकब्बुर से बचा हमको ख़ुदाया। ও ভাই, ফুরা জিন্দেগি ভর টাইটেল দিলা, বাহবা দিলা, মারহাবা দিলা, ফুরা জিন্দেগি ভর ওয়াজ গরিলা, বাইয়াত মুরিদর সিলসিলা কায়েম রাইলা, কোরআন হাদিসর দরস দিলা, মসজিদত ইমামতি গরিলা, আল্লার হাঁছে যদি কবুল ন অয়, জাহান্নামর নিকৃষ্ট কীট ছাড়া আর কিছু ন অয়। হনো কেয়ার আঁরার আকাবির অলত্তে কেয়াত্তু নাই। বউত জাগাত তো ইন্দি উগ্গুয়া ওয়াজ গরের, আর উগ্গুয়া যেত্তে আইস্যে, হই হই কুরগেত ইন্দির কিবা স্লোগান দেদ্দে। কিরে? হতা হদ্দে যদি কোরআন হাদিসর হতা হইয়ে দে অয়, ইবার হতা বন্ধ গরিয়েরে কিয়া আর উগ্গুয়ারে স্লোগান দিলা? হতা হদ্দে যদি কোরআন হাদিসর হতা অইয়ে দে অয়, ইবার কোরআন হাদিসর হতা বন্ধ গরি কিয়ল্লাই নেতারে বক্তব্য দিয়ার দিলা? ও কমিটির মানুষ, ফিডত তেল মাজিত আইস, এমারা ন মারিবো দে। ইন তামাশা নয়, ইন অইয়ে দে দিনি জাগা, দিনি পরিবেশ। হদ্দে ইবার তো সময় হম, হুজুর এক্কা অনর ওয়াজ বন্ধ গর, এক্কা বক্তব্য দও। তোরে শিখাইয়ে দে হনে? এই অন্যায় ন গরিগিয়ো, এই অপরাধ ন গরিগিয়ো, আল্লার ওয়াস্তে। ইমামে মালেক রহমতুল্লাহি আলাইহি হাদেমরে হদ্দে, যাইয়েরে স্বপ্নর ব্যাখ্যান লইয়া গই। আঁই আল্লার পয়গাম্বরত্তুন স্বপ্নর মইধ্যে ফুসার লইলাম দে, আর হতদিন বাইচ্চুম? হুজুরে ফাঁচ্চো আঙ্গুল দেহাইয়ে। এহন ফাঁচ্চো আঙ্গুল মানে কি? 5 মিনিট, 5 দিন, 5 ঘন্টা, 5 মাস, 5 বছর কি ন বুঝির, ফুসার লইয়া গই। হনে দেইক্যে হইলে আঁর নাম ন হইস, উগ্গুয়া সাধারণ মাইনষে দেইক্যে বুলি হইস। বুইজ্জো নি? আর আঁই বন্যা কবলিত এলাকাত যাই, আজ্জের মুড়ি, চাইরগুয়া মোমবাত্তি, উগ্গুয়া সলই, আধা কেজি লবণ, হ্যাঁ? ইন দিয়েরে 100-200 টিক্কা উগ্গুয়া প্যাকেট বাঁধি, আঁঢারুয়া ছবি মারিয়েরে ইতারে ইবা আতত বুঝাই ন দির। হদ্দে ইন্দি এক্কা মার, ঠাস, ইন্দি এক্কা মার, আর উগ্গুয়া। এখলাসর স্লোগান দদ্দে। ইন এত সহজ নাকি? ইমামে মালেক রহমতুল্লাহি আলাইহির খাদেম ইবনে সিরিনর হাছে গেইয়ে, যাইয়েরে হদ্দে, হুজুর, এক্কান স্বপ্নর ব্যাখ্যা দঅ। অ, কি স্বপ্ন? হদ্দে উগ্গুয়া সাধারণ মানুষ গত রাতিয়া রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বপ্নত দেইক্যে, স্বপ্নত মইধ্যে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুসার লদ্দে, ইবা আর হতদিন বাঁচিবো দুনিয়াইত? হুজুরে ফাঁচ্চো আঙ্গুল দেহাইয়ে। এহন 5 আঙ্গুল মানে কি? 5 মিনিট গেইয়ই, 5 ঘন্টা গেইয়ই, 5 দিন, নাকি 5 সপ্তাহ, নাকি 5 মাস, নাকি 5 বছর? ইয়ানর ব্যাখ্যান এক্কা গরি দিবাল্লা হইয়ে। ইবনে সিরিনে হদ্দে, স্বপ্ন হনে দেইক্যে দে? হদ্দে উগ্গুয়া সাধারণ মানুষ। হদ্দে জিন্দেগিত সাধারণ মাইনষে স্বপ্ন ইয়ান ন দেইবো। নাম হঅ, হনে দেইক্যে দে। হদ্দে সাধারণ মানুষ হইদ্দে, যেতক্কন নাম ন হবি স্বপ্নর ব্যাখ্যা হইতাম নয়, যা। ইতা আইয়েরে ইমাম মালেক সাবরে হর, ইমাম মালেক সাব হুজুর দে স্বপ্নর ব্যাখ্যা হইয়ে না, ন হয়, ন হইবো বলে, হয় কিয়া? হদ্দে আঁই সাধারণ মানুষে দেইক্যে হইয়ে, ইবনে সিরিনে হইয়ে দে, জিন্দেগিত বলে স্বপ্ন ইয়ান সাধারণ মাইনষে ন দেইবো, হনে দেইক্যে নাম হইতে হইয়ে। অনে অনর নাম ন হইতে হইয়ন দে, আঁই নাম ন হই, ব্যাখ্যা ন লই আগি গিয়ে। হদ্দে আইচ্ছা যা, আঁই দেইক্যি বুলি হইস। হাদেম আবার গেইয়ে। হুজুর, ব্যাখ্যা দিবা নে চঅ, হনে দেইক্যে নাম হইয়ুম। হদ্দে হঅ, হনে দেইক্যে দে? হদ্দে ইমাম মালেকে দেইক্যে দে। হদ্দে হাঁ, এই ইমাম মালেকে দেইলে ঠিক আছে। কিয়া? ইয়ান স্বপ্ন এমন দে, ইয়ান জিন্দেগিত সাধারণ মানুষে দেহে দে স্বপ্ন নয়। ইয়ান দেইবাল্লা ইবাত্তুন গভীর এলমর অধিকারী অওয়া। ইবা অইলদে ইমামে মালেক রহমতুল্লাহ। হদ্দে তর হুজুররে যাইয়েরে হবি দে, ফাঁচ্চো আঙ্গুল মানি 5 দিনও নয়, 5 সাপ্তাও নয়, 5 বছরও নয়, 5 মাসও নয়, ফাঁচ্চো আঙ্গুল মানি ফাঁচকান বিষয়ে কেবলমাত্র জানে দে হনে, বড় গরি হঅ চাই। এই ফাঁচকান বিষয়ে আল্লাহ ছাড়া আর হনিকিয়াই ন জানে। ইন কি কি? আল্লাহ পাকে কোরআনে মজিদত বয়ান ফরমার, إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير. এই ফাঁচকান বিষয়। 1 নম্বর, কিয়ামত হঁত্তে অইবো? হনে জানে দে? আঁরার নবীরেও ন জানায় আল্লাহ। শুধু এদ্দুর জানাইয়ে দে, মুহাররম মাসর 10 তারিখ শুক্কুরবারে আসরর অক্তত এদ্দুর জানাইয়ে দে, হন মুহাররম কিয়াই ন জানে, হনে জানে দে? হাদিসে জিব্রাইল আছে উগ্গুয়া। এই হাদিসে জিব্রাইলর মইধ্যে আল্লার পয়গাম্বর আল্লাত্তুন প্রশ্ন গরের। হাদিসে জিব্রাইলত জিব্রাইল আমিনে আল্লার পয়গাম্বরত্তুন প্রশ্ন গরের, فأخبرني عن الساعة، قال ما المسؤول عنها بأعلم من السائل. জিব্রাইল আমিন আঁরার নবীত্তুন প্রশ্ন গরের দে, ও আল্লার হাবিব, কিয়ামত হঁত্তে অইবো ইয়ান এক্কা হন। তো রসুলে জোয়াব দিয়ে দে কি, ما المسؤول عنها بأعلم من السائل, যাত্তুন প্রশ্ন গরা গিয়ে ইবা প্রশ্নকারীত্তুন বেশ ন জানে। মুহাদ্দিসিনে কেরাম অলে লেহেদ্দে, হদ্দে এভাবে কা রসুলে উত্তর দিল? অনত্তু যদি কিয়া ফুসার লইলে, ও এ হাম্মান হঁত্তু অইয়ে জানো না? ন জানি। ফুরাই গিয়ে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুসার লদ্দে কিয়ামত হঁত্তু অইবো, তো রসুলে যদি এন হয়, আঁইও ন জানি। ফুরাই গিয়ে। কিন্তু রসুলে জোয়াব দিতে কিভাবে দের? ما المسؤول عنها بأعلم من السائل। যাত্তুন প্রশ্ন গরা গিয়ে, ইবা প্রশ্নকারীত্তুন বেশ ন জানে। এনকা হইয়ে মুহাদ্দিসিনে কেরাম অলে লেহেদ্দে, কিয়ামত পর্যন্ত প্রশ্ন ইবা উত্থাপিত অইবো। মাইনষে ফুসার লইবো। ওরে মৌলবি অলে কিয়ামত, কিয়ামত হদ্দে, ইবা হঁত্তু হনে হইবো? এইল্লা বেগ্গুনে ফুসার গরিবো, প্রশ্ন ইবা থাইবো। এতল্লা জোয়াব, উত্তর কিয়ামত পর্যন্ত আল্লাহ দি ফেলাইয়ে দে। শুধু আঁই ন জানি দে নয়, কিয়ামত পর্যন্ত, কিয়ামত হঁত্তু সংঘটিত অইবো দে, এই ব্যাপারে আল্লাহ ছাড়া আর হনে গিয়াই? إن الله عنده علم الساعة। এক নম্বর, যেই ফাঁচখান বিষয়ে কেবলমাত্র আল্লায় জানে, আল্লাহ ছাড়া আর হনে গিয়াই ন জানে। কিয়ামত হঁত্তু অইবো হনে জানে দে? وينزل الغيث, বৃষ্টি হঁত্তু অইবো হনে জানে দে? ন হঅর। ন হঅর দে হারন আছে। হ কিয়া? আবহাওয়া অফিসে হদ্দে ন নে? আবহাওয়া অফিসে কি হয় দে? আগামীকালকে দুপুরের টাইমে অমুক অমুক অঞ্চলে বৃষ্টি হওয়ার সম্ভাবনা, এন হইবো দে। যদি এন হয়, হালিয়া সোমবারে 11টা 5 মিনিটত্তুন বৃষ্টি শুরু অই 3টা 55 মিনিট পর্যন্ত লাগাতার বৃষ্টি থাইবো। মানুষ গদা লইয়েরে আবহাওয়া অফিসর সামনে থিয়াই থাইবো। যদি 11টা 5ত বৃষ্টি ন দে, তো আবহাওয়া অফিস থাইবো না? আসলে এই তো চালাকি তো কেন হয় দে? হয় দে হওয়ার সম্ভাবনা রহিয়াছে। অইত ফারে এন হদ্দে, ইতেও ফিডাত্তু বাঁচের দে। কিয়া? ইতেও জানে দে। বউত সময় ইতে অইবো হইয়ে ন অয়। আবার বউত সময় হইয়ে দে পরিস্থিতি স্বাভাবিক হবে না, দুধ ডুবাই দিয়ে ডুবাই ফেলাইয়ে। এইল্লা হয় নে ন অয়? وينزل الغيث। এতল্লা বৃষ্টি সম্পর্কে কেবলমাত্র জানে দে হনে? আচ্ছা, আবহাওয়া অফিসে কিছু জাইন্নে, আঁই কিছুক্ষণল্লা মানি লইলাম। আবহাওয়া অফিসত্তু যাইয়েরে ফুসার লইয়ো চাই, ও এবারত মধ্যে বৃষ্টি অইবো দে, ইনর দ্বারা বইন্যা অইবো নে ন অইবো? হদ্দে আঁই ন জানি। ইনর দ্বারাই আমর বইল আইবো নে ন আইবো? হদ্দে ইয়ো ন জানি। ফসল উৎপাদন অইবো নে ন অইবো? হদ্দে ইয়ো ন জানি। তো তুই জানস যে কি ওডা? এতল্লা وينزل الغيث, বৃষ্টি সম্পর্কে من وعن ما لها وما عليها من البداية إلى النهاية, আজ আউয়াল তা আখের, আজ ইবতেদা তা ইন্তেহা, first to last, শুরু শেষ বেগ্গিন জানে দে হনে? وينزل الغيث। 3 নম্বর অইয়ে দে ويعلم ما في الأرحام। মার গর্ভত কি আছে নাই হনে জানে? আল্ট্রাসাউন্ড দিলে জানে নে ন জানে? ন জানে? কিল্লা ন জানে? হদ্দে না? হদ্দে উয়া, মার গর্ভত কি আছে নাই, এ বিষয়ে কেবলমাত্র পুঙ্খানুপুঙ্খানুভাবে, স্বয়ংসম্পূর্ণভাবে জানে দে হনে? তো ডাক্তরে মেশিন দিয়েরে যিয়ান জাইন্নে, কি জাইন্নে? বেশিত্তু বেশি এদ্দুর জাইন্নে, ইবা মাইয়াফুয়া অইবো না মরতফুয়া অইবো, এদ্দুর জাইন্নে, হতার হতা। আবার ইতারার জানানি তো বউত সময় ভুল অই যাগই। ইতারা হইয়ে দে তোত্তু মরতফুয়া অইবো। ইতে এডে সেরিমিকে মিষ্টি হাবার দরগিয়া, ন অইয়ে। ফেসবুকত স্ট্যাটাস দি ফেলাইয়ে, ফুয়ার নাম তোয়ার। নাম টাম বেগ্গিন ঠিকঠাক গরি গিয়ে, ও মারে দেহাতে মাইয়াফুয়া অইয়ে দে। ইতে আবার লাডি উগ্গা লইয়েরে হাসপাতালত যাই। আল্লাহ। ويعلم ما في الأرحام। মার রেহেমত কি আছে নাই হনে জানে? বন্দায় যদি আধুনিক যন্ত্রপাতি দি কিছু জানিলে ইবারে জানানি ন হয় কিয়া? অনে যদি আল্ট্রা দিয়ে দে ইবাত্তুন ফুসার লইলে, আঁত্তুন যিবা সন্তান অইবো বুলি হঅর, হঅ চাই, ইবা হতদিন বাঁচিবো, ইবা মেশিনত উডের নে চঅ, হদ্দে ন উডের ন জানি, হত্তু বিয়া গরিবো, ইয়ো ন জানি, হন্দল গরিবো, ইয়ো ন জানি, মা বাফর আনুগত্য অইবো নাকি নাফরমান অইবো, ইয়ো ন জানি, তুই ন জানস, ন জানস, কিছু ন জানস। এক্কা গরি চিহ্ন চাইয়েরে, নির্ণয় গরিয়েরে, ইবারে জানানি হোয়া ন যায়। জানানি হয় দে হারে, যিবা নাকি শুরু শেষ বেগ্গিন জানে, হতদিন বাঁচিবো, হন জাগাত্তুন বিয়া গরিবো, ইবা ফোয়াছা হজন, ইবাত্তুন ফোয়াছা হজন অইবো, ইবা হতদিন ফইয্যন্ত দেশত থাইবো, হতদিন বিদেশত যাইবো, হতদিন ফইয্যন্ত ইবা দেশর মইধ্যে বসবাস গরিবো, হন জাগাত মইধ্যে মৃত্যুবরণ গরিবো, ইন বেগ্গিন এই সন্তান ইবার বেফারে জানে দে হনে, বড় গরি হঅ চাই। এতল্লা আল্লাহ হদ্দে, ويعلم ما في الأرحام। 3 নম্বর, মার গর্ভত কি আছে নাই, হনে জানে দে? 4 নম্বর, وما تدري نفس ماذا تكسب غدا। আগামী হালিয়া অনে কি উপার্জন গরিবান, ইয়ান হনে জানে দে? হদ্দে আল্লাহ, কি আঁরা ন জানি নে? কেন জানে দে? সুয়াবিলত্তু তাই টেলিফোন গরি দিয়ে হডে, বিরাট। এই, হালিয়া 9টা বাজে দোয়ানত থাইস। আঁই যাইয়ুম, বুইজ্জস না? হিসাব টিসাব ক্লিয়ার গরি আঁই এক্কা ঢাহা যাইয়ুম তো। তুই দোয়ানত আইস, চাবি লইয়েরে দোয়ান খুইল্লুম। হঅত্তে হদ্দে রাইতর 10টা বাজে। হত্তু? সুয়াবিলত্তু। ওই যারে হইয়্যে কর্মচারী, ইতে এব্বেরে দিনর 9টার জাগাত 8টা বাজে অইতে দোয়ানর ইয়ে যেতে দেখি। ও 8টা, 9টা, 10টা অই গিয়ে, সদর ন যায়। টেলিফোন মারিগিয়ে। হ্যালো, হডে? আদা আঁই তো হাস্য বাজার। তো তুই নয় না হালিয়া রাতিয়া 10টা বাজে আঁরে টেলিফোন গরি হইয়্যো দে 9টা বাজে দোয়ানত আইবা, হিসাব গরিবা, এই হাস্য বাজার কে গিয়ে গই? হদ্দে আঁর তালই উগ্গা মরি গিয়ে দে। তো আঁরে হালিয়া কেন ন হঅ? ইতে আঁরে হই মরি গিয়ে ওডা। এ শীতকালে মরি যার গই দে, হইত ফারি নে? وما تدري نفس ماذا تكسب غدا। আল্লাহ হদ্দে, বন্দা, তুঁই তুঁয়ার সম্পর্কে ন জানো, আরেকজন সম্পর্কে কি জানিবা? আচ্ছা, হঅ চাই, ডেইলি হদ্দুর বারন অনে? অনর কি অনে জানন না? আচ্ছা, অনর যে দাড়িন ফাগের, হন তারিখ, হন মাস অইতে, হ মিনিট অইতে, হটা বাজে, হ মিনিট অইতে দাড়িন ফাগের, জানো না? তো তুঁয়ার সাম্মা আছে দে জিনিস ইন সম্পর্কে তুঁই ন জানো, এত বেশি জানইন্না কিয়ল্লা গোয়ালত দে, আসল বেগ্গিনর জানইন্না হন হঅ চাই? তুঁই হন জানইন্না? তুঁই কিচ্ছু ন জানো। বেগ্গিন জানে দে হনে? وما تدري نفس ماذا تكسب غدا। ও বন্দা, আগামী হালিয়া অনে কি উপার্জন গরিবান, অনে ন জানন, হনে জানে? আল্লাহ জানে। অনে নিয়ত গরিয়ন দে এক জাগাত যাইবান, বাইধ্য অই যাগই ফরিগিয়ে দে আরেক জাগাত। وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت। হন জাগাত অনর মৃত্যু অইবো, কেবলমাত্র হনে জানে দে? অনেও ন জানো। এতল্লা হনকিয়ার মৃত্যু যদি হনো জাগাত আল্লাহ লেই রাহে, যেত বাঁধা থাইবো থাহক, 144 ধারা নয়, 288 ধারা, লকডাউন নয়, শাটডাউন থাইলেও ইবার মৃত্যু যেডে আছে অবধারিত, ইবা এডে যাইবোই, যাইবোই হামা। হাদিস শরীফর মইধ্যে আছে দে। দুইয়ান জিনিস বলে মাইনষরে হইয়েরে নুয়াই। এক্কান রিজিক আর এক্কান মওত। এতল্লা অনে চাইয়েন না। অনরে বিয়াইয়ে দঅত দিয়ে ঢুঁ ফিডার। শীত ফিডা, বাফর ফিডা। এডে কি হয়? ঢুঁ ফিডা হয় না? তইলে আঁরাল্লা মিল আছে। ঢুঁ ফিডার দঅত দিয়ে, অ বিয়াই, হামাহাই আইবা বেইন্না, বুইজ্জো না? আঁই দেশি গুরার নারিকল দি রাঁধাই দে। তুঁয়ার বিয়াইনর আতাই, দুয়া ফোঁয়ারে ঢুঁ ফিডা হাইতে মনে হদ্দে আইস্যো, বুইজ্জো না? বিয়াইয়ো এব্বেরে দঅত লইয়্যে। আমার লইয়েরে আর ন যাই, গেইয়্যে দে আরেক জাগাত। এডে যাইয়েরে হারগই দে, ডেইল দিয়েরে রুটি দি। ইবা হাই হাইয়েরে হদ্দে, রিজিকে টাইন্নে লই আইস্যে দে, হাইদ্দে রে। আর নইলে আজি আঁত্তু দেশি গুরা দি ঢুঁ ফিডার দঅত আছে। রিজিকে টানি লই আইস্যে দে। রিজিকে টাইন্নে মানে কি? রুটি ইবা ইবার আত চাই ধরি ধরি আইন্নে দে না? নয়, আল্লায় ফোঁছাই দিয়ে দে। قال رسول الله صلى الله عليه وسلم: إن الرزق ليطلب العبد كما يطلبه أجله، أو كما قال النبي عليه الصلاة والسلام. সুলাইমান আলাইহিস সালামর জমানাত বলে মানুষ উগ্গা মুলকে শামর মইধ্যে সুলাইমান আলাইহিস সালামর ঢাহে বইড়া। আজরাইল বলে যাইয়েরে লিস্টি চাই, লিস্টি লই, হতন লিস্টি উজু চাই, হতন ওই সুলাইমান আলাইহিস সালাম দেহাদি আছে দে মানুষ ইবা উজু চাই। এনন গরি চার। মানুষ ইবা সুলাইমান আলাইহিস সালামত্তু ফুছার লদ্দে, আঁরে ইক্কা গিনে গিনে চার দে ইবা হন? সুলাইমান আলাইহিস সালামে হদ্দে ইবা আজরাইল। ও মারে, এহন ইতে ডরে ধরি গিয়ে। আজরাইলে যদি গিনে গিনে চার দে অয়, ইতে হদ্দে হনো হাঁস অইয়ে নি? ইয়ত্তু সরি গেলে ভালা। মানুষ ইবা বলে সুলাইমান আলাইহিস সালাতু ওয়াস সালামরে আবেদন গরের, ও আল্লাহর পয়গম্বর, আঁত্তুন বেশি ফেট ফুরের বাড়িল্লাই, আঁর বাড়ি অইলদে হিন্দুস্তান, আঁরে এক্কা গরি বাতাসর মাধ্যমে হিন্দুস্তান ফোঁছাই দঅন না। আল্লাহ পাকে সুলাইমান পয়গম্বররে মুজেজা দিয়ে দে, ولسليمان الريح غدوها شهر ورواحها شهر। সুলাইমান পয়গম্বররে বাতাসরে আল্লায় সুলাইমান পয়গম্বরর আন্ডার আনি দিয়ে, হনো মিক্কা যা ফইল্লে গাড়ি ন লাগে, বাতাসরে যদি হয়, আঁরে এক্কা মুলকে শামত লই যা, ইরাকত লই যা, বাগদাদত লই যা, বাতাসে সাথে সাথে লই যাই দে। সুলাইমান আলাইহিস সালাম বলে বাতাসরে হদ্দে, উডা, ইতাত্তু বলে বেশি ফেট ফুরের, ইতারে 2 মিনিটর ভিতর হিন্দুস্তান ফোঁছাই দে। বাতাসে লই যাই দিয়ে। আজরাইলে বলে 5 মিনিট ফরে যাইয়েরে হিন্দুস্তানর মইধ্যে ইবার জান কবজা গরি দিয়ে। আরেকদিন সুলাইমান পয়গম্বরল্লা আজরাইল দাহা অইয়ে। সুলাইমান আলাইহিস সালাম আজরাইলত্তুন ফুছার লদ্দে, ওয়া তোঁয়ার এক্কা হাম আঁত্তু বেশি বেকুয়াই লাইগ্যে। হদ্দে কি? ওদিন ওয়া মুলকে শামর মইধ্যে আঁর দাহাদি মানুষ উগ্গা বইস্যে দে, ইবার মিক্কা গুয়াঁরাই গুয়াঁরাই চাইয়্যো দে, ঘটনা কি? হদ্দে আঁই গুয়াঁরাই গুয়াঁরাই চাই দে আসলত, এডে আঁর এডে যিয়ান লিস্টি আছে, ইয়ানর মইধ্যে লেহা আছে দে, আঁই ইয়ত গেইয়ি দে ইয়ার 10 মিনিট ফরে আঁই এই মানুষ ইবার জান কবজা গরি গিয়ুম দে হিন্দুস্তানত। এহন ইবা 10 মিনিট আগে মুলকে শাম, ফিলিস্তিনত। এহন এদ্দুর সফর ইয়ান 10 মিনিট ইবা যাইবো কেন গরি, আঁত্তুন আশ্চর্য লাগের দে, তল্লা আঁই লিস্টি চাইর দে হনো ভুল লাইক্যে নে এডে। এহন আঁই তো আঁর জাগা মজিন, আঁত্তু যাগই ফরিবো, ইয়ান আঁর নির্দেশ। ইতে মনে গইল্লে যেডে আমেরিকাত গা, আঁত্তু ইন ন লার। আঁই এডে জাগা যিয়ান লেহা আছে ঠিকানা অনুযায়ী যা ফরের। ও মা, ঠিকানা অনুযায়ী 5 মিনিট ফরে গেইয়ি মত্তর দেইদ্দে ইতে এডে নেডার। এদ্দুর লইছি রে। إن الرزق ليطلب العبد كما يطلبه أجله، أو كما قال النبي عليه الصلاة والسلام. وما تدري نفس بأي أرض تموت। হার মিত্যু হন জাগাত অইবো হনে জানে দে? তইলে আবার আজিরা দঅ, যে ফাঁচকান বিষয়ে কেবলমাত্র হনে জানে দে? 1 নম্বর কিয়ামত হঁত্তে অইবো, 2 নম্বর বিষ্টি হঁত্তে অইবো, 3 নম্বর মার গর্ভত কি আছে, 4 নম্বর আগামী হালিয়া অনে কি উপার্জন গরিবান, 5 নম্বর অনে হন জাগাত মৃত্যুবরণ গরিবান। ইমামে মালেকরে 500 আঙ্গুল আল্লার পয়গাম্বরে দেহাইয়ে মানি 5 দিন নয়, 5 মিনিট, 5 ঘন্টা, 5 মাস, 5 বছর নয়। ও ইমাম মালেক, এই ফাঁচকান বিষয়ে কেবলমাত্র আল্লায় জানে দে। তারফরেও এই আল্লার বন্দা ইমামে মালেক রহমতুল্লাহি আলাই মদিনাতুল মুনাওয়ারার এরিয়াত তিয়াগ ন গরে। কিয়া? নবী প্রেমের লক্ষণ, নবীর শহরের প্রতি মুহাব্বত। সুবহানাল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারারে আল্লায় তৌফিক দান গরিগিয়ে, ধন সম্পদর মালিক বানাইয়ে, যারারে আল্লায় তৌফিক দান গরিগিয়ে, আল্লার হাঁছে দোয়া গরিবা, আল্লার হাঁছে দোয়া গরিবা, পরওয়ারদেগারে আলম, অনর নবীর শহরত মইধ্যে আঁরে এক্কা বারবার লই যো, دکھا دے یا الٰہی مدینہ وہ کیسی بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ کی بود یا رب که رو در یثرب بطحا کنم، گه به مکه منزلم گه در مدینه جا کنم. بر در باب السلامه یم بگریم زار زار، گه به باب جبرائیل از شور واویلا کنم، گه به باب جبرائیل از شور واویلا کنم. নবী প্রেমের লক্ষণ অইয়ে দে, আল্লাহর পয়গাম্বরর মুহাব্বত থাইলে নবীর শহর মদিনার প্রতিও আইবো। 2 নম্বর, নবী প্রেমের লক্ষণ অইয়্যে দে নবীর সাহাবায়ে কেরামের প্রতিও মুহাব্বত থাআ ফরিবো। যারা নবীরে মুহাব্বত গরে, ইতারা নবীর সাহাবীরেও মুহাব্বত গরে। কিয়া? আল্লাহর পয়গাম্বরে বয়ান ফরমার, আল্লাহ আল্লাহ ফি আসহাবি। উম্মত, সতর্ক অই যও গই, সতর্ক অই যও গই, খবরদার, খবরদার। ইবা অইয়্যে দে আল্লাহর পয়গাম্বরে হঁত্তে হইয়্যে দে, এন্তেকালর আগ মুহূর্তে উম্মত অলরে সতর্ক গরের, আল্লাহ আল্লাহ ফি আসহাবি। ও আমার উম্মত, আল্লাহরে ভয় গরো, আল্লাহরে ভয় গরো আমার সাহাবায়ে কেরাম সম্পর্কে। লা তাত্তাখিযুহুম গারাদাম মিন বাদি। আমি নবীর ফরে খবরদার, আমার সাহাবায়ে কেরামরে তোঁয়ারা সমালোচনার পাত্র ন বানাইয়ো, আমার নবীর সাহাবীর সমালোচনা ন গরিগো। আল্লাহর পয়গাম্বরে হদ্দে, আমার সাহাবায়ে কেরামর সমালোচনা ন গরিগো। কিয়া? ফামান আহাব্বাহুম ফাবিহুব্বি আহাব্বাহুম। যারা আমার সাহাবায়ে কেরামরে ভালোবাসিবো, আমি নবীর ভালোবাসা আছে দেই আমার সাহাবায়ে কেরামরে ভালোবাসে। নবীর ভালোবাসা আছে দেই নবীর সাহাবীরে ভালোবাসে দে। আর ওয়ামান আবগাদাহুম, যারা সাহাবায়ে কেরামর প্রতি বিদ্বেষ রাইবো, সাহাবায়ে কেরামরে সমালোচনার পাত্র বানাইবো, এ হতা বুঝা ফরিবো দে, নবীর প্রতি বিদ্বেষ আছে দেই সাহাবায়ে কেরামর প্রতি বিদ্বেষ রাইক্কে। যারা সাহাবী বিদ্বেষী, তারা নবী বিদ্বেষী, যারা নবী বিদ্বেষী, তারা আল্লাহ বিদ্বেষী। আর যারা সাহাবায়ে কেরামরে মুহাব্বত গরে, তারা নবীরে মুহাব্বত গরে। আর যারা নবীরে মুহাব্বত গরে, তারা আল্লাহরেও মুহাব্বত গরে। এতল্লাই নবীর প্রেমর দ্বিতীয় ফর্মুলা অইয়্যে দে, যারা নবীরে মুহাব্বত গরে, ইতারা নবীর সাহাবীরেও মুহাব্বত গরে। নবী প্রেমের হুব্বে রসুলর তৃতীয় দফা, যারা নবীরে মুহাব্বত গরে, নবীর ভাষা আরবিরেও মুহাব্বত গরে। যারা নবীরে মুহাব্বত গরে, নবীর ভাষা আরবিরেও মুহাব্বত গরে। আঁই হইদ্দে নয়, আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: أحب العرب لثلاث، لأني عربي، والقرآن عربي، وكلام أهل الجنة عربي. রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রতি মুহাব্বত আছে দে, ইয়ানর তৃতীয় নম্বর প্রমাণ আরবির প্রতিও মুহাব্বত আছে। চতুর্থ নম্বর, যারা নবীরে মুহাব্বত গরে, ইতারা নবীর আদর্শরও মুহাব্বত গরে, নবীর সুন্নতরও মুহাব্বত গরে। কিয়া? যারা নাকি নবীরে মুহাব্বত গরে, যে যারে মুহাব্বত গরে, ইবার মতো অইতো চায়। এলাকার মইধ্যে ফোয়া হদুনে চুল হাডে দে, শীতকালে হাজুগা চুলাই ফেল। ইনি কেনে দে অনরা ঠার ন ফন। আগাগুড়া আঁছিয়েরে উঅদ্দি উগ্গুয়া তুইল্লে রাহে। তুই তারে যদি ফুছার লঅ, "কিরে ওডো, তুই এন গরি কিয়া চুল হাইট্টস? বর্মার পুলিশর নান?" ইতে হঅ দে, "আঁই খেলোয়াড় যিবারে পছন্দ গরি, ইবার নান হাইট্টি দে।" তইলে কি বুঝিলাম? যে যারে পছন্দ গরে, ইবার মতো সাজিতো চায়। আল্লাহর পয়গাম্বরে বয়ান ফরমার, উম্মত, আঁই নবীর মুহাব্বত যদি তোঁয়ার অন্তরত থাহে দে অয়, আঁই নবীর আদর্শরও তোঁয়াত্তুন মুহাব্বত গরানো ফরিবো না? আঁই নবীর আদর্শরও তোঁয়াত্তুন মুহাব্বত গরানো। এক সাহাবী আইয়েরে রসুলত্তু ফুছার লদ্দে, "متى تقوم الساعة؟" হুজুর, কিয়ামত হঁত্তে অইবো? আল্লাহর পয়গাম্বরে হদ্দে, "ما أعددت لها؟" কিয়ামত হঁত্তে অইবো এনগরি গুজরদ্দে কিয়ল্লা, তুঁই কিয়ামতল্লা কি তৈরি গরিগিয়ো? রসুলে হদ্দে, রসুলর হাঁছে আইয়েরে সাহাবী ইবা হদ্দে, হুজুর, কিয়ামত হঁত্তে অইবো? তো রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফুছার লদ্দে, তুঁই কিয়ামতল্লা কি তৈয়ারি গরিগিয়ো? এনগরি কিয়ামত অইবো, কিয়ামত হঁত্তে অইবো, কিয়ল্লা ফুছার লদ্দে? সাহাবী ইবা এন উগ্গুয়া জোয়াব দিয়ে দে, আল্লাহু আকবার। আল্লাহর পয়গাম্বরর সাহাবী ইবা হদ্দে, হুজুর, আঁই বেশি কিছু তৈয়ার গরিত ন ফারি, তবে আঁই আল্লাহরেও ভালোবাসি, অনরেও ভালোবাসি, আঁর দিলত অনর মুহাব্বত আছে। তহন আল্লাহর পয়গাম্বরে বয়ান ফরমার, "المرء مع من أحب"। তুঁই দুনিয়ার মইধ্যে যিবারে মুহাব্বত গরিগিয়ো, কিয়ামতর ময়দানত ইবার ফোঁয়ারে তোঁয়ার হাশর নাশর অইবো, সুবহানাল্লাহ। এতল্লাই নবী প্রেমর চতুর্থ নম্বর লক্ষণ অইয়্যে দে নবীর আদর্শরে বাস্তবায়ন গরা ফরিবো হদন। নবীর আদর্শ ছাড়া হনোদিন নবীর মুহাব্বত প্রমাণ ন অইবো। জামাইয়ে বউরে বড় মুহাব্বত গরে, বউয়ে জামাইরে ফরিক্কা গরের। জামাইয়ে বারবার হয় কি, আঁই তোঁয়ারে বেশি মুহাব্বত গরি, তোঁয়ারে ছাড়া আঁই ন বাইচ্যুম দে, আঁই ঘরত্তুন বাইর অই দে, আঁর দিল্লান এডে ফরি থাই দে, এন মুহাব্বত গরি। বউ আতিক্কা এদ্দিন হঅর দে, আইচ্ছা, এত মুহাব্বত গরো বুলি হঅর, বিরাটত্তু আইবার সতি আঁর লাই উগ্গুয়া ডিম পরোটা আইন্নো চাই। তারফর দিন যেঁত্তে ইতে আইস্যে ডিম পরোটা ছাড়া, ডিম পরোটা আইন্নো না? হদ্দে না, ন আনি। তবে আঁই তোঁয়ারে মুহাব্বত গরি, ইয়ানত হনো সন্দেহ নাই। বউ হদ্দে, হন জ্বালাত ফইল্লাম, ইতে আঁরে মুহাব্বত গরি বলে উগ্গুয়া ডিম পরোটা আনি ন ফারে। আরেকদিন হদ্দে, আইচ্ছা, ইয়া হডে যর? হদ্দে হাজিরহাট বাজারত যাইদ্দে। হদ্দে আইবার সতি আঁর লাই উগ্গুয়া শীতকালে মাজে দে ঠুঁডর মইধ্যে উয়া লিপজল আইন্নো চাই, বেশি ন, 15 টিঁয়া। ইতে এত্তু ঘুরিয়েরে আইগিয়ই, হদ্দে আঁর লিপজল দিয়ো দ না, আইন্নো নে? হদ্দে ন আনি, আঁই তোঁয়ারে মুহাব্বত গরি। বুইজ্জা এক্কান ঝাঁডা লইয়েরে ইতারে দুঁরা শুরু। কিরে ওডা, তোর মুহাব্বত ইন এইল্লা কা? এক্কান সাবন আইনতে হইলেও আনি ন ফারস, উগ্গুয়া ডিম পরোটা আইনতে হইলেও আনি ন ফারস, উগ্গুয়া লিপজল 15 টিক্কা তুই আনি ন ফারস, ইবা হইল্লা মুহাব্বত গরর দে? মুহাব্বতর মানি অইয়্যে দে হতা ধরা ন ফরিবো না? محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن، نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ মুহাব্বত হয় দে হতা ধরানিরে। মুহাব্বত হয় দে আবু বকর সিদ্দিকরে ইনরে। আঁরার কিন্তু হদিন লৌকিকতা, লোক দেখানো, রুটঘাট জাম গরি আরো সাধারণ মানুষে হষ্ট ফায় দে, ইনর নাম মুহাব্বত নয়। মুহাব্বত কাকে বলে? মুহাব্বত হয় দে সিদ্দিকে আকবররে। আল্লার পয়গম্বরে যেঁত্তে নাকি ঘোষণা দিয়ে, আবু বকর, তৈয়ার থাইক্যো, তৈয়ার থাইক্যো, যে হনো টাইমত অর্ডার আইলে নিজর মাতৃভূমি ত্যাগ গরিয়েরে মদিনা শরীফ যাগই ফরিবো। আবু বকর সিদ্দিক এমন ভাবে তৈয়ার অইয়্যে দে, আতিক্কা একদিন হিজরতর রাতিয়া আল্লার পয়গম্বর আইয়েরে যেঁত্তে নাকি সিদ্দিকে আকবরর ঘরর মইধ্যে আই ডাক মাইরগে, আবু বকর, এন হঅনর সাথে সাথে আবু বকরে ভিতরত্তুন জোয়াব দেদ্দে, لبيك وسعديك يا رسول الله، لبيك وسعديك يا رسول الله। আল্লার পয়গম্বর আইয়নর সাথে সাথে দরজা খুলি দিয়ে। আঁরার নবীয়ে বলে আবু বকরত্তুন ফুসার লর, আবু বকর, তোঁয়ার ঘুম এন কেন ফাতল? এন কেন তোঁয়ার ঘুম ফাতল? হদ্দে হুজুর কেনে? আঁই আইয়েরে তো 1 সেকেন্ড থিয়াই থাই ন ফারে দে। এনে আবু বকর হঅনর সাথে সাথে তুঁই লব্বাইক হইয়্যো দে। আবু বকর সিদ্দিকে হদ্দে, হুজুর, ঘুম ফাতল ভারি ইন আইয়্যে দে তো ঘুম গেইলে না। তার মানি তুই ঘুম ন যঅ? হদ্দে না। হদ্দে কিয়া, টেনশন লাগের দে নে, তুই যাগই ফরিবো দে নে? আবু বকর সিদ্দিকে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, না, না, টেনশন লাগের দে নয়। যেই তারিখত্তুন অনে আঁরে হইয়্যন তৈয়ার থাইক্যো, আল্লার হুকুম আইলে হিজরত গরা ফরিবো। হুজুর, সেই তারিখত্তুন আঁর ফিট আঁই আর বিছানত ন রাহি, দরজাত মইধ্যে লাগাই দিয়েরে আঁই সারা রাইত তিয়াই থাহি। কিয়ল্লাই? আতিক্কা অনত্তুন আইয়েরে যদি আঁরে যদি ঘুমে ধরি যাগই, এক্কান মিনিট যদি অনত্তুন তিয়াইয়েরে হষ্ট গরা ফরে দে অয়, আমি আবু বকরর ফুরা জীবনর চাইতে অনর 1 মিনিট সময়র দাম বেশি। সুবহানাল্লাহ। یہ رمز ہے کچھ عاشق و معشوق کے مابین، سمجھا ہے جنہیں خلق میں ایک سرور کونین، سمجھا ہے جنہیں خلق میں ایک سرور کونین۔ 1 মিনিট যদি আতিক্কা অনত্তুন তিয়া ফরে হষ্ট লাগিবো দে, আঁর সারা রাইত আর ঘুম ন যায়। মুহাব্বত হয় দে ইনরে। মুহাব্বত হয় দে আলী মুর্তজার গিনরে। হিজরতর দিন রাতিয়া যেঁত্তে আল্লার পয়গম্বরে হযরত আলীরে বুঝাই দের বিয়াগ্গিন, ও আলী, আঁই যাইরগই, এডে আঁর ঘরর মইধ্যে বিভিন্ন জনর আমানত আছে। তুঁই সকালবেলা উডিয়েরে যার আমানত তারে গছাই দি, তুঁইও হিজরত গরি মদিনা শরীফ আই যাইয়ো গই। তহন হযরত আলী আল্লার নবীত্তুন এজাজত অনুমতি প্রার্থনা গরের, হুজুর, আঁই হনো আজিয়ার রাইত্তান অনর সিডত, অনর চাদরগান জাফাইয়েরে থাইত ফাইজ্জুম নে? হনো হদ্দে? হযরত আলী, কিয়ল্লা? ফরদি যাইয়েরে এন হইবল্লা নিয়া? এই আঁরে চিনস না? রসুলর সিটত, রসুলর সাদত যা ফাই থাক্কি দে। এন হইবল্লা নিয়া? না, না। আল্লাহর পয়গাম্বরত্তুন অনুমতি লদ্দে হযরত আলীয়ে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে তো যাইবান গই, আঁই তো এডে থাইক্কুম অনর বাড়িত, শুধু এক্কান অনুমতি চাইর, ইয়ান অইয়্যে দে হুজুর, আঁই অনর সিডত, অনর চাদরগান জাফাইয়েরে এক্কা থাইবল্লাই, ঘুম যাইবল্লাই অনুমতি তোয়াইর। আল্লাহর নবী হদ্দে অনুমতি দিলাম, থাহ গই। রাতিয়া থাইক্কে হযরত আলী। কাফের অল চতুর্পাশে ঘেরাও গরি, আবু জাহিল তারা। অনেকক্ষণ ফরে দরজা ভাঙি ঢুইক্কে। কাফের অল ঢুইক্কে। ঢুকিয়েরে এডে যেদুগ্গুন সর্দার মাতব্বর অল আইস্যে রসুলরে মারিবল্লাই, বেগ্গুনে তলোয়ার লই, মানি হযরত আলী তো নামও দি ফেলাইয়্যে, চাদর জাফাই ফেলাইয়্যে। একজনে ইয়ত ধইরগে তলোয়ার, আরেকজনে ইয়ত, আরেকজনে ইয়ত, মানে আগাগোড়া তলোয়ার। আবার ইতারা চিন্তা গরের দে, এদ্দুরত হাডি ফেলাইলে আঁরার বাহাদুরি ফকাশ ন অইবো, মাইনষে হইবো দে ঘুমত যাই মারির দে, কিছু ধরি এহন এক্কা চাইয়েরে মাইল্লে ভালা ন অইবো? মুহাম্মদরে তো মারি ফেলাইয়্যে, ইবা তো আঁরার তলোয়ারর নিচত তো আর যাই ন ফারিবো। তো এহন এইল্লা ঘুমত মারি ফেলাইলে মাইনষে ফরদি হইবো দে, ওডা ইন ঘুমত যাই মারি ফেলাইয়্যে, জিয়াত অইলে ন ফাত্তি এন হইবো। এতল্লা এক্কা চাইয়েরে মাইল্লে ভালা অইবো। এন হই যেত্তে এনগরি চাদর আলগাইয়্যে, দেহের দে ইবা আঁরার নবী ন, ইবা হযরত আলী। ঘুম ভাঙি গিয়ে, এই কিরে, এডে দিন তলোয়ার কা? হ, তুঁই কে এডে? তোঁয়ার ভাই হো? মুহাম্মদ হো? হযরত আলীয়ে হদ্দে, কিরে তোরা বেকুব নে? আঁই এডে ঘরর ভিতর ঘুম যাইর, তোরা না বাআদ্দি ফারাদারি গরি গিয়স, আঁর ভাই হডে আঁই জাইন্যম নে, তোরা জানিবি দে, তোরা না আঁরে হবি দে আঁর ভাই হডে। এইয়ন হযরত আলী, ইবা এলমর সাগর এনে ন হয়। আনা মদিনাতুল ইলমি ওয়া আলিয়ুন বাবুহা এনে ন হয়। হযরত আলীর যুক্তি অইয়্যে দে, আঁর ভাই হডে ইয়ান আঁই কেনে জাইন্যুম, তোরা না হইত ফারিবি দে। কিয়া, আঁই অইলাম দে ঘরর ভিতরে ঘুম, চাদর জাফাই থাইক্কি। তোরা বেগ্গুন বাআদ্দি ফারা দঅ। তো এই ঘরর হনো মানুষ যদি গায়েব অই যাগই, দেই যাগই, লুকি যাগই, আঁজি যাগই, প্রশাসনে ফুছার লইবো দে হাত্তু? বাআদ্দি যারা আছে, তোঁয়ারা দেইক্যো নে, ফুছার লইবো দে বাআদ্দিগুনত্তু না? ইবাত্তু ফুছার লইলে আঁই ন দে, আঁই ঘুম ভিতরে, এন হই দে ফুরাই গিয়ে। হযরত আলীয়ে হদ্দে, কিরে আবু জাহেল, তোঁয়ারে মাইনষে এনে বেকুব ন হয়, তুই তো গন্ড মূর্খ না, এন কেন বেকুব তাহে? আঁই এক্কেরে ভিতরে চাদর জাফাই ঘুম যাইর, আঁর ভাই হডে গেইয়্যে, হনে লই গেইয়্যে, ইয়ান তোঁয়ারা বাআদ্দি আছিলা, তোঁয়ারা না দেইক্যো, তোঁয়ারা না হইত ফারিবা। এবার আঁর প্রশ্নর জোয়াব দঅ, আঁর ভাইয়রে হডে লুকাই রাইক্যো হঅ, এহন আনি দঅ। আবু জাহেলে হদ্দে, অয় না, হতা তো ঠিক অইবো। চল যাই গই। এন হই তারা বেগ্গুন আইগি। হযরত আলী রাদিয়াল্লাহু আনহু সমস্ত আমানত বেগ্গিন যারগিন তার হাতত গছাই দি হিজরত গরি মদিনা শরীফ আইগি। সাহাবায়ে কেরাম অলে ধরি গিয়ে হযরত আলীরে। কি হর? হদ্দে, ও আলী, আঁরার দুয়া প্রশ্নর উত্তর দঅ আজিয়া। হ, কি প্রশ্ন? হদ্দে, এক নম্বর, আল্লাহর পয়গম্বরে অনরে তো বাড়িত থাইবল্লাই অনুমতি দিয়ে, অনে রসুলর সিডত উজুরর চাদর জাফাই থাইবল্লাই ক্যা অনুমতি লইলান? কিয়ল্লাই? ফরদি গর্ব গরিবল্লাই নে? আঁরে চিনস নে? রসুলর চাদর জাফাই রসুলর সিডত থাইক্কি দে, এন হইয়েরে গর্ব গরিবল্লাই নে? হযরত আলীয়ে হদ্দে, না, না, ওয়াল্লাহি, আঁই রসুলত্তুন রসুলর সিডত রসুলর চাদর জাফাই থাইবার অনুমতি লইয়্যি দে কিয়ল্লাই? আল্লাহর পয়গম্বর যেত্তে রাতিয়া বাড়িত্তুন বাইর অইয়েরে যাইবো অই আবু বকর সিদ্দিকরে লই, উজুরর সিডত যেত্তে নাকি আঁই চাদর জাফাইয়েরে ঘুম যাইয়্যুম, কাফের অলে মনে গরিবো দে আল্লাহর পয়গম্বর চাদর জাফাইয়েরে ঘুম যার, আইয়েরে আমি আলীরে টুরা টুরা গরুক, এরফরও আল্লাহর পয়গম্বর নিরাপদে ফোঁছি যক। মুহাব্বত হারে হয় দে, আঁই আলীরে টুরা টুরা গরুক কাফের অলে, তারফরও আঁর নবীর গাত উগ্গুয়া চুল ফরিমাণ আঁচ ন লাগক, উগ্গুয়া চুল ফরিমাণ দাগ ন লাগক, উজুর নিরাপদে মদিনা শরীফ যকগই, এতল্লা নিজর জান বিসর্জন দিবল্লাই আঁই উজুরর চাদরর মইধ্যে থাইক্কি, আর নইলে হনিক্কা থাইবো দে? উগ্গুয়া মানুষরে মারিবল্লা চারিগিনেদ্দি ঘেরাও গরি। তহন যাইয়েরে দুনিয়াত এন হনো বন্ধু আছে না, দোস্ত? এক্কান হাম গর, তুই হনিক্কা দেই যাগই, তোর সিডত আঁই থাহি, মাইল্লে আঁরে মারক। হ্যাঁ, এই বন্ধু আছে নাকি? মোবাইল তো বন্ধ গরি রাইবো দে। ডাহিলে, দোস্ত, ওডা আঁর বাড়ির বাদ দি হন আঁরে মাইত্তে আইস্যে, এক্কা আইসি না। ওডা আঁত্তু বেশি অসুখ বুইজ্জে না, ডাক্তরে হইয়্যে রাতি এত্তে ন নেলি বলে। দুয়াই ন সুয়ার ইবা যে তিন বছর আমল। কেন গরিবো? হযরত আলীর দ্বিতীয় প্রশ্ন, সাহাবায়ে কেরাম অক্কলে প্রশ্ন গরেদ্দে, আইচ্ছা, হঅ চাই রাতিয়া তোঁয়াত্তু ঘুম আইয়্যে না? এই টাইমত কেউত্তু ঘুম আইবো না? এই, সেরিগিনাদি তলোয়ার লইয়েরে মানুষ থিয়াই দেইক্যে, এর ভিতরে মানুষ উগ্গা আছে দে ইবাত্তু ঘুম আইবো না? হযরত আলীয়ে হঅদ্দে, ও ভাই, আঁই এই রাইত ইবার মইধ্যে যে হারে ঘুম গেইয়্যি, ফুরা জিন্দেগিত আর হনদিন এইল্যা ঘুমে ন ধরে। হঅদ্দে কিয়া? হঅদ্দে আঁই যে হনঅ উগ্গা রাতিয়া ঘুম যাইবার আগদি আঁত্তুন টেনশনে ধইত্তো দে, ইবা হনঅ জীবনর শেষ রাইত অই যারগই নি, এই ঘুমত্তুন হনঅ আর জিন্দেগিত উডিত ন ফারিগম নি, ইবা হনঅ আঁর জিন্দেগির শেষ ঘুম অই যারগই নি, রাতিয়া হনঅ মারা যাইয়ুম নি, আঁত্তুন সব সময় ডর ইয়ান থাইতো, এতল্লা রাতিয়া ঘুম ন অইতো। কিন্তু যেই রাইতর মইধ্যে হিজরতর রাইতত আল্লার পয়গম্বরে আঁরে হইয়্যে দে, আলী, আজিয়া রাতিয়া এডে থাহিবা, সকালবেলা উডি হিজরত গরিবা, আঁই নিশ্চিত গিয়ি গই দে, আজিয়া ফুরা রাইত বাইচ্চুম দে ইয়ানত হনঅ সন্দেহ নাই। নিশ্চিত গিয়ি গই দে, আজিয়া রাইত ইবা আঁই বাইচ্চুম। নইলে রসুলে তো আঁরে হালিয়া হিজরত গরিবার হতা ন হইতো। এতল্লা হঅদ্দে, বেরে ন আরামে ঘুম গেইয়্যি দে। ঘুম ন ভাঙে তুই তলোয়ার আইয়েরে চেইপ্পে তো এক্কা গরি ভাঙ্গি দে। ফিছদি এন গরি উজর গরেদ্দে সেরিগিনাদি, আঁর ঘুম ন ভাঙের তো। মুহাব্বত হয় দে ইনরে, নিজর জানত্তুন, নিজর মালত্তুনও আল্লার পয়গম্বররে যিবায় যত বেশি মুহাব্বত গরিবো, ইবা তত বড় ইমানদার। মুহাব্বত আছে না নাই প্রমাণ কি? নবীর সুন্নত আদর্শরে বাস্তবায়ন গরো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরন। বিশেষ গরি যেদুগ্গুন মানুষ দেশত্তুন বিদেশত্তুন দোয়ার আবেদন গরিয়্যে, অসুস্থ অলর সুস্থতার লাই, বিভিন্ন মুসিবত জাদা অলর মুশকিলাত হল গরিবার লাই, বেগ্গুনর লাই দোয়া গরিয়্যুম। এবং আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবরর বাসিন্দা অই গিয়ে, আল্লাহ বেগ্গুনর কবররে যেন জন্নতর বাগান বানাই দে, বেগ্গুনে দোয়া গরি। الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا الله الحليم الكريم. سبحان الله رب العرش العظيم. نسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا مريضا إلا شفيته، ولا مشكلا إلا حللته، ولا عيبا إلا سترته، ولا حاجة من حوائج الدنيا والآخرة إلا قضيتها ويسرتها يا رب العالمين. اللهم إنا نسألك رضاك والجنة. اللهم إنا نسألك رضاك والجنة ونعوذ بك من سخطك والنار. يا الله، يا أرحم الراحمين، يا رب العالمين. আয় আল্লাহ, নিশি রাইতত, রাইতর প্রায় 12টা বাজে। আয় আল্লাহ, আঁরা কিছু গুনাহগার গোলাম অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, যেতুগ্গুন মাইনষে হাত টাইন্যে সবচেয়ে বড় অফরাধী, সবচেয়ে বড় জালেম আঁই। ও আল্লাহ, এরফরও মুসাফির হিসাবে অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আল্লাহ, আঁর গুনার মিক্কা ন চাই, যেতুগ্গুন অনর বন্দা অলে হাত টাইন্যে, অনর অনেক সুভাগ্য নেককার বন্দা অল এডে আছে, ছোড ছোড নিষ্পাপ মাসুম বাইচ্চা অল আছে, তারার হাতর উছিলায় আঁরার দোয়া মুনাজাতরে কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাত টাইন্যি, আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। এলাকার মইধ্যে আরো বহু অসুস্থ মানুষ সুস্থতার লাই দোয়া চায়, বেগ্গুনরে পরিপূর্ণ সুস্থতার নিয়ামত দান ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, অনে দয়া গরি আঁরা বেগ্গুনর জীবনর সমস্ত গুনাহ বেগ্গিন মাফ ফরমান আল্লাহ। বালেগ অনতে এই ফইয্যন্ত যত গুনাহ গইরগি তওবা গরির, আঁরার তওবারে কবুল ফরমো। আয় আল্লাহ, পরীক্ষার্থী ভাই বইন অলরে পরীক্ষাত কামিয়াব ফরমো। কর্জদার অলর কর্জ আদায় গরিবার এন্তেজাম ফরমো। মাহফিল সফল গইত্তে যে যেভাবে সহযোগিতা গইরগে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, সবচেয়ে বড় সহযোগিতা শেষ ফইয্যন্ত আইয়েরে বইস্যে। আয় আল্লাহ, বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এই এলাকার যেতুগ্গুন প্রবাসী ভাই অল বিদেশর মইধ্যে অবস্থান গরের, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। প্রত্যেকরে বিদেশর জমিনত উপযুক্ত বেতনে উপযুক্ত চাকরির এন্তেজাম ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা বেগ্গুনর পক্ষত্তুন আজিয়ার মাহফিলর পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে আতহারত মইধ্যে ফোঁছাই দেন আল্লাহ। ইয়া আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানার মইধ্যে আঁরা বেগ্গুনর মুখদি কলমায়ে তৈয়বা জারি গরি দিয়ন আল্লাহ, কলমায়ে তৈয়বা জারি গরি দিয়ন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا یا ربنا یا ربنا، آتنا مقصودنا مطلوبنا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.